హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ ప్రవదిక వ్లాగ్స్. ఈరోజు నేను ఈ వీడియోలో మా సన్ బర్త్డే సెలబ్రేషన్స్ అండ్ కేక్ ఎలా రెడీ చేయాలో నేను చూపించబోతున్నాను. నేను ఈరోజు మా భవేష్ బర్త్డేకి కార్ కేక్ చేశాను. ఆ కార్ కేక్ ఎలా చేయాలో మా సెలబ్రేషన్స్ అన్నీ మీకు చూపిస్తున్నాను. చూడండి. నా వీడియోని ఇప్పటివరకు మీరెవ్వరూ చూడకపోతే సబ్స్క్రైబ్ చేయండి. ఓకే. Happy birthday, Bayo. Happy birthday to you. Happy birthday to you, dear Bayo. Baby Kannalo, happy birthday. Many happy returns of the day. God bless you, Nana. Happy birthday to you. Happy birthday. ఇలా డెకరేట్ చేసుకున్నాము. బెలూన్స్ పెట్టేసుకొని హ్యాపీ బర్త్డే బ్యానర్ పెట్టుకొని, మా బాబుకు స్పైడర్ మ్యాన్ అంటే ఇష్టము, అందుకే స్పైడర్ మ్యాన్ బ్యానర్ పెట్టుకొని డెకరేట్ చేసుకున్నాము. ఇదిగోండి ఫ్రెండ్స్, ఈరోజు నేను కార్ కేక్ ప్రిపేర్ చేస్తున్నాను. కార్ కేక్ ప్రిపేర్ చేయడానికి ముందు బేస్ కేక్ ప్రిపేర్ చేసుకొని దాన్ని ఒక 2 పార్ట్స్ చేసేసుకొని పెట్టుకున్నాను రెడీ. కొంచెము షుగర్ సిరప్ యాడ్ చేస్తున్నాను. షుగర్ సిరప్ యాడ్ చేసేస్తే మనకి కేక్ కొంచెం మెత్తగా అవుతుంది, చాలా బాగుంటుంది. అప్పుడు ఇలా షుగర్ సిరప్ యాడ్ చేసుకున్న తర్వాత మనము ఇప్పుడు విప్పింగ్ క్రీము అప్లై చేద్దాం. విప్పింగ్ క్రీము అప్లై చేసేసుకొని ఈ లేయర్కి కొంచెం అప్లై చేసేసుకొని మళ్ళీ పైన ఒక లేయర్ యాడ్ చేసేసుకొని ఆ లేయర్ కూడా అప్లై చేసేసుకుంటే అప్పుడు మనకి ఈజీగా స్ప్రెడ్ అవుతుంది ఈ విప్పింగ్ క్రీమ్ అంతా. ఇలా సాఫ్ట్గా మంచిగా కంప్లీట్గా అప్లై చేసేసుకొని తర్వాత ఇంకా పైన ఒక లేయర్ని యాడ్ చేసుకోవాలి. ఇదిగోండి, ఇలా మొత్తం విప్పింగ్ క్రీమ్ అప్లై చేసుకున్నాను. ఇప్పుడు పైన ఇంకో లేయర్ యాడ్ చేసేసుకుంటున్నాను. ఈ లేయర్ని పర్ఫెక్ట్గా ఉండేటట్టుగా ఎక్కడ ఆర్డర్ మిస్ అవ్వకుండా కరెక్ట్గా పెట్టేసుకోవాలి. ఇప్పుడు దీని మీద కూడా షుగర్ సిరప్ యాడ్ చేసుకోవాలి. షుగర్ సిరప్ యాడ్ చేసేసుకుంటే మనకి కేక్ అంతా మెత్తగా అయిపోద్ది, చాలా బాగుంటుంది టేస్ట్గా. అందుకని షుగర్ సిరప్ యాడ్ చేసేసుకోవాలి. షుగర్ సిరప్ అంతా అప్లై చేసుకున్న తర్వాత మళ్ళీ విప్పింగ్ క్రీమ్ని యాడ్ చేసేసుకోవాలి. ఇదిగో చూడండి, కార్ కేక్ చేయడానికి నేను ఒక సైడ్ ఒక పార్ట్ కట్ చేశాను. ఈక్వల్ పార్ట్స్గా కట్ చేసుకోవాలి. ఇంకో సైడ్ కూడా నేను సేమ్ మెజర్మెంట్స్తో ఇంకో సైడ్ కూడా కట్ చేస్తున్నాను. చూడండి, ఇప్పుడు ఆల్రెడీ ఇది కట్ చేసుకొని పెట్టుకున్నాను పక్కకి. ఇప్పుడు ఇది కూడా కట్ చేసేసుకుంటాను. ఇప్పుడు ఇది కూడా కట్ చేసేసుకొని ఇప్పుడు దీన్ని ఈక్వల్గా ఉంచేసుకొని ఇప్పుడు మనం ఇలా తీసుకున్న దాన్ని ఇలా ఇక్కడ పెట్టేసుకుంటే తర్వాత షేప్ మనము చూసుకొని కట్ చేసుకోవచ్చు. కొంచెం దగ్గరకు వచ్చేటట్టు కట్ చేసుకొని పెట్టుకుంటే కేక్ షేప్ ఈక్వల్గా వస్తుంది.
చేద్దాం. ఇది కొంచెం ఈ పార్ట్ కొంచెం కట్ అయిపోయింది ఎక్స్ట్రా, అందుకని ఈ పార్ట్ తీసేసి ఇది ఇలా పెట్టేసుకొని ఇది ఇలా ఇంకో పార్ట్ యాడ్ చేసేసుకొని ఇప్పుడు దీన్ని కార్ షేప్లో కట్ చేసుకుందామంటే మనకు కార్ కేక్ రెడీ అవుతుంది. ఇదిగో చూడండి, కార్ షేప్ లాగా కట్ చేసేసాను. పైన 2 లేయర్లు పెట్టేసి రెడీ అయిపోయింది. ఇప్పుడు దీనికంతా విప్పింగ్ క్రీము అప్లై చేసేసుకొని తర్వాత డెకరేషన్ చేసేసుకుంటాను. ఇలా పైపింగ్లో పెట్టేసుకొని క్రీమ్ని డెకరేషన్ చేసుకోవాలి. ఇలాగా నేను ఆరెంజ్ కలర్ కేక్ రెడీ చేస్తున్నాను. వన్ బై వన్ ఫ్లవర్స్ యాడ్ చేసేసుకొని ఇదిగో చూడండి, కార్ మొత్తం రెడీ అయిపోయింది. ఇప్పుడు మిర్రర్స్ ప్లేస్లో గ్రీన్ కలర్తో చేస్తున్నాను డెకరేషను. ఎందుకంటే మిర్రర్స్ డిఫరెంట్గా కనిపించాలని డిఫరెంట్ కలర్ గ్రీన్ కలర్ని యూస్ చేస్తున్నాను. ఎందుకంటే ఆరెంజ్ విత్ గ్రీన్ బాగా కనిపిస్తుందని ఈ కలర్తో చేస్తున్నాను ఇప్పుడు. ఇదిగో చూడండి, ఎంతో టేస్టీ అయిన సూపర్ కార్ రెడీ అయిపోయింది. ఎలా ఉందో చూడండి కారు. మా సన్ నేమ్ భవేష్, అందుకని భవి అని రాశాను. ఇగో మిర్రర్స్, లైట్స్ చూడండి, మొత్తం కార్ చాలా బాగా వచ్చింది. కార్ కేక్ చాలా బాగుంది, వచ్చింది, సూపర్ ఉంది. చూడండి ఎంత బాగుందో కార్ కేక్. నా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, బాయ్, టేక్ కేర్. వీ విల్ మీట్ ఇన్ ద నెక్స్ట్ వీడియో. బాయ్.